광주광역시 동구는 20년 이상 낡고 오래된 저층 주거지의 집수리를 지원하는 사업을 올해 준비 과정을 거쳐 내년부터 본격 시행한다고 밝혔습니다. 구는 올해 상반기에 집수리 지원 근거인 조례를 제정하고 대상 지역, 주택 노후 연수, 소득 기준, 지원 비율 등 집수리 대상 선정 기준을 마련해 전국 기초자치단체 가운데 처음으로 사업을 추진할 계획입니다. 올 하반기에는 세부적인 사업 계획을 수립해 2024년부터 집수리 지원 사업을 본격 시행할 예정으로 성공적인 사업 추진을 위해 집수리 지원 사업 관련 안내와 홍보를 위해 권역별 주민 설명회를 개최할 방침입니다.